আসসালামু আলাইকুম। আমরা ব্লগ করাম ইউটিউবো। ইউটিউবো ব্লগ করাম, ব্লগ। YouTube channel লাগি ভিডিও বানাই আমরা, চ্যানেল আছে ইউটিউব চ্যানেল। আসসালামু আলাইকুম। ইউটিউব চ্যানেল লাগি ভিডিও বানাই। বটু ভাইর ওখানে। জি। তুমি তো আমার পারমিশন লাগে না ইউটিউব করবে। এটা তো আইছি জিয়ারত, দেখা তো। না, ঠিক আছে। কোনো গাড়ি আইছে বেটা, আমরা হলে তো সমস্যা নাই এখন আর। আসসালামু আলাইকুম, welcome to my new vlog. প্রিয় ভিউয়ার্স, এই মুহূর্তে আমরা আছি ইসুফপুর ফিরোবাড়ি। আমরা এখন যাইরাম ইসুফপুর ফিরোবাড়ি যাইরাম, ফিরোবাড়ি দেখতাম, যেহেতু আজকে শুক্রবার, সাপ্তাহিক শুক্রবার, পবিত্র দিন একটা। তো সেই দিনে আমরা আজকে যাইরাম মাজারও, মাজার দেখাত। ফিরোবাড়ি যেটা আপনারা চিনেন, ইসুফপুর, সিলেট জেলা, ওসমানীনগর উপজেলা, ইসুফপুর। তাই আমরা ইসুফপুর মাজারও যাইরাম আজকে, আমরা দুই বন্ধু মিল্লা। ও আমার একটা বন্ধু জনাব আজমল সাহেব, হে একজন ইউটিউবার। যা অবস্থা আজমল? ছোটখাটো ইউটিউবার হইলে ইউটিউবার তো। না, না, ওই ভাই ছোটখাটো ইউটিউবার। আচ্ছা। ইউটিউবার হইলে বড়ই দিব। আচ্ছা, আচ্ছা। যাই হোক, আমরা এখন খুব মাজারও খুব কাছাকাছি আইছি, মাজারর সামনে। যেখানে মাজারও ঢুকতে যে আগে যে প্রথম যে মসজিদ মিলে, আপনারা দেখরা মসজিদ, ওই লেখা মসজিদ। আমরা মাজারর সামনে এখন। So viewers, finally আমরা মাজারও ফিরোবাড়ি ঢুকলাম আইয়া। আপনারা দেখরা, এই মুহূর্তে আমরা আছি ফিরোবাড়ি। ফেক, ফেক, ও ভাই। চলে গিয়া ফিরোবাড়ি যে বড় ফুকির, পুকুর দেখা। তা ওর আজমপুর ফিলিংস কিতা, অনুভূতি? অনুভূতি খালি খাইলা খাইলা ফিলিং লাগে। খাইলা খাইলা ফিলিংস, এটা কোন অনুভূতি? ওকে, বহুত। ভালো তো জায়গা নেই। পুরানো কোন? পুরানো মুইসা বই যা। আসসালামু আলাইকুম, আহলে কুবুর। হ্যাঁ, কি বলো? আসসালামু আলাইকুম। মাজার জিয়ারত করছো? হ্যাঁ? করছি। এটা মোবাইল। এটা মোবাইল। ভালো আছো? সো ভিউয়ার্স, এখানে দেখলাম যে মহিলা যারা নামাজ পড়ে, নামাজের স্থান, ইবাদতখানা। এখানে আপনারা জানেন বড় ধরনের উরুস হয়, উরুসের টাইম আইলে বিশাল উরুস হয়। ভিউয়ার্স, আমরা একজন ভাইর লগে মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি কোথা থেকে আসছেন ভাইয়া? আমরা সুনামগঞ্জ থেকে আইছি ভাইয়া। সুনামগঞ্জ থেকে আসছেন? হ্যাঁ। আজকে? এই তো কিছুক্ষণ আগে। এই প্রথম না আরো আসছেন? আমরা আরো আসছি। জিয়ারত উদ্দেশ্যে? হ্যাঁ, জিয়ারত উদ্দেশ্যে আছে, কিছু মানা টানাও ছিল, এগুলো আমরা সম্পূর্ণ করলাম। তো কেমন লাগতেছে এখানে এসে? হ্যাঁ, এখানে তো খুব ভালো লাগতেছে। আর এই যে এখানে যে আবহাওয়া বা একটা পরিবেশ, মন মানসিকতা যে অন্যরকম হয়ে যায় এখানে আসলে। আচ্ছা, আচ্ছা। খুব ভালো লাগে। ওইখানে যে বর্তমান যে ইয়ে আছেন, ওনার সাথে কথা হইছে? হ্যাঁ, কথা হইছে। ওনার নাম কি? উনি তো, ওনার নামটা তো সঠিক জানি না, তেমনি না জানি যে এখানে যে বড় পীর সাহেব, তাইনর নাম সাদাম্বির। সাদাম্বির, সাদাম্বির। হ্যাঁ, সাদাম্বির। আর এখন যিনি দায়িত্বে আছেন, ওনার সাথে কথা হইছে, দেখা হইছে? হ্যাঁ, দেখা হইছে, কথা হইছে। আচ্ছা, আচ্ছা। আপনি একা না ফ্যামিলি সহ? না, আমরা ফ্যামিলি সহ আইছি। আমাদের আরো পুরা মানে আর 10-15 জন মানুষ আইছি আমরা। আচ্ছা, আচ্ছা। তাহলে আজকে থাকবে নাকি? গাড়ি বইরা আইছি না, আমরা আইছি সকালে, যাইমুগি, আজকে থাকতাম না। উরুসের সময় আসেন? উরুস চলে? উরুসের সময় আমি আসি না, আমার ছোট ভাই একটা সবসময় আসে, এ আমার এখানে ভক্ত হিসাবে আসে। আচ্ছা, আচ্ছা। এ আসে, আসে আর কি। ঠিক আছে, আচ্ছা, ওকে, ধন্যবাদ। Bye bye. So, আমরা আর একটু সামনে যাই, গিয়া দেখি। আজানোর টাইম, আজান হইছে। ভিউয়ার্স, এটা হলো মাজারে ঢুকার রাস্তা, বাট এখন তো সন্ধ্যা নাই, সন্ধ্যা হলে দেখা যায় এখানে মোমবাতি জ্বালায় দেওয়া হয়। আপনারা দেখা মোমবাতির চিহ্ন আছে, সবসময় এখানে মোমবাতি জ্বালানি হয়। কিছু লেখা আছে মাজারের ভিতর, জিয়ারতের নিয়ম লিখিত হইছে। এদিকে তালাত মনে হয় টেকা পয়সা দেবে। কুকুর, কুকুর, কুরকুর, কুরকুর, লুতুর। এখানে। সিরইন দি কিতা করো গো? চাচি? সিরইন দিয়া? আচ্ছা। ফইরা দিন, ফইরা মাথা আছড়াইন বাদে। সিরইন, সিরইন কিতা ফইরা দিন নি? হকল তো ফইরা দিন। সিরইনও ফইরা দিন নি? ওই, all in one, যা আছে এনে সব। এগুলা তো তেল, আর এগুলো গোলাপ জল। আচ্ছা, এগুলো গিয়া মোমবাতি, আগরবাতি। ই কাপড় কিতা? কাপড় ইটা আনছিলাম সিলাই। ও আচ্ছা, আচ্ছা, আচ্ছা। এগুলা আপনে বেচইন? জি না। তে? বাবা, বাবা। ও। এখন নামাজি। বুঝছি, নামাজে গেছে। ও ভাই, ও ভাই, ইন্দারা আছে। একটা ইন্দারা আছে, আমি যখন ছোট থাকতে আমি আইতাম, প্রায় সময় আইছি। আইছি আমি। আইছিলাম। আইছিলাম। এখন নাই আর কি। এখন আওয়া হয় না। এখানে ইন্দোরা থাকি দেখতাম যে আপনার সোনার কই মাগুর দেখা যাইতো, সোনার একটা জানতাম। তো এখন দেখি একটা আছে নি। আমি গত উরুসে একদিন আইছিলাম, আইয়া দেখছিলাম যে এগুলা নাই। আর যে পিছনে মধ্যে পড়ে দিয়ে গেছে রে। চাচি মাছ দেখছইন নি? আছে নি মাছ? আচ্ছা, আচ্ছা। কি জাত মাছ এখন ইনো? সোনার কই মাছ। আজকে দেখছইন নি এখন? আচ্ছা, তা আমরা দেখি। আমরা তো দেখি। জুতা খুলে যাওয়া লাগবে না? খুলে যাও, কিন্তু নাই। না, কাম নাই। বিসমিল্লাহ। সো ভিউয়ার্স, আমরা সোনার কই মাগুর দেখাত যাইরাম ইন্দিরাত। কইতে? ও, আগে দেখলাম শুকনা, এখন মেঘে পানি বাড়ছে না। ইনো বেঙ্গর বাচ্চা টাচ্চা এখন দেখা যায়, রেকর্ড করছ না। বলে। মানে ওই দেখো একটা মাছর বাচ্চা ফালাইলে, এটা আসলে সোনার নাই, মানে সোনার নাই। বুঝানির লাগি আর কি। মাছর বাচ্চা লাগে। ওই দেখো, এরে, কইয়া, কই, ওই কই, কই, কই টুকরি বাচ্চা? কই টুকরির বাচ্চা, ওই কই টুকরি, কই টুকরি, কই টুকরি বাচ্চা না, কই টুকরি? হ্যাঁ, হ্যাঁ, ওই দেখো, এরে, ওই দেখো। এরে, ওই কই টুকরির বাচ্চা টাচ্চা ফালাই, কই দেখো না তো। যে সোনার কই মাগুর আসলে একটা এখন এখন নাই, এখন নাই। কারণ আমি তো উরুসের সময় আইছলাম, যাই দেখলাম ফুকনা একটা বাদা কাদা দিয়া ভরাইল। তো ইনো যে আমার চাইছে কইলে তাইন দেখি দিছে না, আসলে আমি শুনে আমি শিহরিত। শুনে আমি শিহরিত। ও হইল গিয়া মেইন কিতা আর কি। এখন নাই, আগে মেবি কাদা আছলো, পানি আছলো। এখন আমি যখন শুকনার সময় আইছলাম, ভরা দেখছি আমি একটা। আমিও সময় আইছলাম, এখন নাই। এখন ওই কি ইতা যে যারে মানে যে যারা বুঝে। বুঝানি যায় আর কি। ওরকম চেষ্টা করছি আমি এখানে। আমরা একটা ঘরর ভিতরে ঢুকলাম। কাদামনির মাজার আছে এখানে, আওলাদ হিসাবে আমরা আছি আর কি। কাদামনির যে মাজার, তাইন ব্যবহৃত কিছু জিনিস আছে নি এখানে? ব্যবহৃত বলতে ওই যে পালং যেটা, জি। পালংটা আছে। ব্যবহৃত। পালং। তো ভিউয়ার্স, আমরা যেটা ভিডিও আপনারা দেখাইছি আগে, যেটা পালং যে দেখাইছি আপনার ভিতরে, এটা শাহজাহান যে মাজার, তাইন ব্যবহৃত এটা পালং। তো আপনারা দেখছেন। সো আরো আমি কিছু কিছু আপনারা দেখাইমু ঘুরাই ঘুরাই। সো দেখতে হইলে আমার লগে থাকউক্কা। উরুস অইলে যেন মানে রান্দা বান্দা অয়, বড় যখন উরুস অয় যেন রান্দা বান্দা অয়, রান্দা জায়গাটা আমি আপনারা দেখাই। এখন যেন আছি ইনো আপনার রান্দা বান্দা অয়, এই যে দেখরা, মানে যখন বড় উরুস অয়, তখন এখানে বড় গরু কাটিয়া বা যেগুলো রান্দা বান্দা, প্রচুর মানুষ অয় উরুসের সময়, এখানে প্রচুর মানুষ অয়, যা কওয়ার বাইরা। আমি উরুস আইলে উরুসের ভিডিও আপনারা দেমু, আপনারা দেখবা। কারণ উরুসের সময় পুলিশও নিরাপত্তা থাকেন। আপনে কোন থাকি আইছইন? ভিউয়ার্স, তাইন মাতরা না, হয়তো কোনো সমস্যা, তাইন আইতা চাইরা না। তারপরে আমি আপনারা দেখাই, হাঁটি হাঁটি, হাঁটি হাঁটি আমি আপনারা A to Z সম্পূর্ণ দেখাইমু যতটুকু সম্ভব। জুম করলে ফাটি। ভিউয়ার্স, আপনারা তো দেখলা মাজার, আমি আপনারা দেখাইলাম। এখন দেখুন মসজিদ, মাজারো ঢুকতে যে মসজিদ দেখা যায়, সে মসজিদ আমি আপনারা দেখাইমু। দেখা যায় অনেক গাড়ি ওটার নোয়া মানুষ অনেক, এখনো অনেক দূর দূরান্ত থাকি এখানে মানুষ আইন জিয়ারত করাত। যারা মুরিদ, এখানে যারা মুরিদ তারাও আইন জিয়ারত করাত, বা বিভিন্ন মানুষও আইন, প্রতিদিন মানুষের যাতায়াত আছে। বাট উরুসের সময় একটু বেশি দেখা যায় মানুষ। তো আমার এলাকাত আমারও মাঝে মধ্যে আওয়া হয়, বাট আমার যারা আছে হকল হয়, বাট আমি আইতাম পারি না সময় স্বল্পতার অভাবে। হ্যাঁ? হ্যাঁ? বাড়ি খান্দা কাছে আছে। আপনি নমাজো আছলা? জি। ইনো আপনার বাড়ি? আমার বাড়ি দিরাই মাটিয়াপুর। ইনো কিতা করইন? ফিরে বাড়ি আইছি। আজকে আইছইন নি? জি। আপনি একলা না ফ্যামিলি সহ? ফ্যামিলি না, আছে আমার পুরো ভাই। আজকে আইছইন না, না আগে? আজকে আইছি। আজকে থাকবা নি কেনে? থাকার ব্যবস্থা আছে নি আপনার? জি, সব বাড়ি। থাকার ব্যবস্থা আছে? থাকা খানির ব্যবস্থা। সম্পূর্ণ ফ্রি? থাকা খানি ফ্রি? জি। আচ্ছা, আচ্ছা, ওকে। তো ভিউয়ার্স, এখন মুরব্বি চাচা কইলা যে সাববাড়ি যারা আইন, যারা ভক্ত মুরিদান যারা আইন, তার লাগি থাকা খানি সম্পূর্ণ ফ্রি। তো আমরা মসজিদর ভিতরে ঢুকলাম। আমি আপনারে মসজিদ দেখাই। তাহলে মসজিদ, এটা ফিরবাড়ি মসজিদ নি এটা? আসসালামু আলাইকুম। ভালা আছইন হুজুর? বড় সে উরুসর যে দোকানপাট যেগুলা বয়, আপনারা জানেন যে বড় উরুসো অনেক ধরনের দোকানপাট বয়, কেন্নার দোকান লাগায়, কাপড়র দোকান লাগায়, আপনার অনেক বিভিন্ন জিনিসপত্র লইয়া উঠে তারা, যেমন ডেক, বাসন, আপনার খাট, পালং, সবগুলাই। তো ও যে জাগা দেখা যায় এখন পানি থাকার অনেকগুলো ফেনা দি টেকটেকি মারা, বাট পানি কমি গেলে এগুলা শুকনো অই যায়, তারপরে গিয়া ইনো উরুস অইব। উরুস কবে বা উরুস? মাঘ মাসো, মাঘ মাসো লাস্টে, মাঘ মাসো লাস্টে উরুস অয়। ইটা তো ভরি যায় দোকান দেখানে, হ্যাঁ? অয়, উপরে রাস্তাঘাটে উঠে উঠে অয়। ইখানো কে থাকইন? ফিরবাড়ি যারা মহিলা মুরিদান। ও, চিরস্থায়ী এখন। আচ্ছা, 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 বুঝছি। তোমার নাম কিতা? জিহাদুল ইসলাম। জিহাদুল ইসলাম। কিতা করো তুমি? মাদ্রাসাত। কোন মাদ্রাসাত? ইসহাক সুন্নি মাদ্রাসা চৌধুরী। আচ্ছা, বাড়ি কুনো? কুনো? নমাজ পড়ে বাড়িছো? জি। আচ্ছা। So viewers, finally যে কথা কইতাম চাইরাম, আমি আপনারে যতটুকু পারি আপনারে দেখাইছি, আপনারা দেখছইন। আমি জানি ইনো ফিরবাড়ি উরুসো দেশে অনেক জাগা থাকি, দেশে অনেক জাগা থাকি, দূর দূরান্ত থাকি আপনারা উরুসর টাইমে আইন, উরুস পালন করইন। এমনকি দেশে, দেশের বাইরে যে যতটুকু পারইন এখানো সহযোগিতা করইন। আমি জানি আপনারা যদি আমার ভিডিও দেখইন তাহলে কমেন্ট করিয়া জানাইবা যে আপনারা ইনো আইছিলা বা এখানো আপনারা সহযোগিতা করছইন বা দেখছইন, জিয়ারত করছইন। তো অতটুকু আশা লইয়া আজকে ভিডিও শেষ। বিদায় ঘন্টা বাজি গেছে, আমরা আর ইনো আর রইরাম না। তো যাইমুগি, যাওয়ার আগে শেষ যে কথা, আপনারা আমার চ্যানেল লগে থাকবা, আমারে সহযোগিতা করবা, like, comment, share, subscribe করিয়া রাখবা। আমার লগে আইছে ব্লগ করাতে, ব্লগ করিয়া লাগাইছে কোনো মাত। YouTube channel. So, ভালা থাকউক্কা, ফিরবাড়ি, ইসুপপুর ফিরবাড়ি থাকি বিদায় নাকি। আসসালামু আলাইকুম।